단저러스 위험한 직업이라 그런가 에이고 각설이란 걸 대한번 원래 정원이 다섯명인데 썩을놈들이 하도 안올라곤게 어디서 각설이란건 굴러와디 하얀쓰건놈네 한번 가보자 기력을 되살려서 체력은 국력, 국력은 정력, 정력은 능력 능력은 화력 화력은 괴력 괴력은 총력, 총력은 황력이라고 십대는 시도때도 없이 혼자서 허물겹고 집을 잃고 수부가 고달 뒤 이십대는 유판사판 여자 제자 건드려보고 부턱대고 쳐들어가고 두 분안도 건드려보고 삼심대는 삼사보고 오는 여자 안 맞고 다른 여자 안잡고 줄여자만 건들고 안줄여자 몽여지 말고 다른 여자 알아보고 사심대는 사종모습 많은가는 별로고 딴 여자는 이쁘고 잼대 아니면 대면받고 마누라 할 땐 대면받고 딴 년 할 땐 칭찬받고 50대는 오기로 버텨 죽기살로 해대지 알아주는 사람 없고 해주고도 욕먹고 욕먹을 땐 욕먹도 해도 열심히 한번 해보자 최선을 다해 해보자 60대는 육신이 따로 놀고 달린 놈마 불쌍하고 해줘도 욕먹고 안해줘도 욕먹고 허태된 욕먹고 70대는 칠칠막 놀고있네 놀고있네 칠만 칠하고 놀고있네 옛날에는 잘였는데 지금은 힘이 없네 80대는 발발떨고 들어가자니 겁나고 나가자니 쪽팔리고 어찌됐든 쪽팔리고 쪽팔리더라도 꼭 한번 해보세요 90대는 구조로숨 구멍만 내 신세가 철양은 한장은 100대는 전태만상 이약저약 백양무 육가발떨 칠칠반떨 발발떨 구조로숨떨 어찌됐든 남다놨다 풍박후년 정말 잘 어울려 우리 태자들 어디있냐 그럼 나와봐 형 이리와봐 나와봐 아이고 아이고 너는 뭐 직업이 뭐예요 너는 노화답지냐 새끼 얼굴이 시커메갖고 뽑아도 고 이런 놈은 사람이 없으니 아쉬운데로 뽑기 뽑아야 수가 없어 형님 이리와봐 형님 형님 한 번만 쳐줘 한 번만 쳐줘 보고 한 번만 쳐줘 얘는 뭐 너 배파냐 얼굴이 시커메갖고 아이고 이리와봐 이리오시오 이리오시오 하나씩 잡아봐 어 아 그냥 널 잡아봐 얼른 자 자 아 그냥 아무거나 해줘 자 잡아 아 이걸 치라고 너는 뭐 수승님한테 반말하지 말고 이 새끼야 지금 나오자마자 반말이네 이 새끼 수승님한테 옛날 인마 임금님과 수승님하고 인마 이 부모님을 한 번만이라고 했어 뭐 수승님한테 인마 부채를 주러 왔는데 이 새끼 이 새끼 궁사부일체 하하하하 그리고 어디서 꼬아가 돼 뭐여기 임상부를 뽑아와서 쓰겄냐 이거 떼다니고 하하하하 임상부가 아니여? 그러고 잔소름하고 내가 이리와봐 일로와 일로와 수승님 말 좀 들어 이 새끼야 아 자녀 자녀 아 앞에 보고 격려 자 자 마지막 공부 써야지 뭘 안쓰고 야 뭐 놀러온다냐고 수송님한테 두려워 니가 뭔지 왜 때려? 왜 때리신가 왜 때려가 버려 야 이 새끼 참 무지같이 생긴 이 새끼 그래도 다른 사람은 해 나 얘가 제일 문제네 이 새끼 꼬아갖고 자 연습 한번 해보자 준비 시작 어이 신고 신고 들어간다 천천히 신고 신고 들어간다 장년의 완벽 그리고 짠자리 짓지마 조용히 해봐 조용히 좀 진짜 말을 좀 줄을 좀 맞추고 지금 좀 정성을 가지고 해라 자 마지막으로 한번 가자 준비 시작 어이 신고 신고 들어간다 어이 신고 신고 들어간다 장전의 완벽 연평 끝 어제 음악 한번 줘봐 아주 굉장히 신고 맞아 자 올려라 가자 차렷! 슈아! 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 자리 덕어치지 말고 경계! 슈아! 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 너 들고 와! 들고 와! 이리 와 이리 와! 널 오라고 임마! cuanto 뱅이 vor- USㄴ- 이리 오라고 새끼들아 중원을 발라야 shield ез o ego 저 visited 경우엔 이리 오라고, 새끼들아! 줄을 받자, 줄을! 이 정도를 보고 해야지, 새끼야! 춰라! 저것도 일찍 좀 가까이, 새끼야! 자, 간펴먹어, 간펴먹어! 뒤트로, 뒤트로, 뒤트로! 뒤트로 오라고! 열받아! 열받아! 미쳐보라고! 뒤트로! 너무나, 너무나! 시작! 다크라! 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 기밀어 누나, 다크라! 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 자, 원윤 씨, 원윤 씨! 원윤 씨! 다크라! 다크라! 원윤 씨! 블루바드 생크를! 다크라! 세게 참아, 세게! 공차를 볼 수 있는 것만 볼세 여러분 먹어 큰따라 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 창현 경례